প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইরাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও দেখার লাগি। আপনারা জানেন যে সিলেটর magazine YouTube channel সবসময় কিন্তু সব দৃশ্য তুলিয়া ধরে। আমরা এখন যে ভিডিওটা দিরাম, গ্রাম থাকি আজকে বৃষ্টির ভিডিও, মেঘর ভিডিও। আমরা গ্রাম থাকি শহর, শহর থাকি গ্রাম, শহরর অলিগলি, গ্রামর আঁকাবাঁকা মেঠো পথ সহ সব ধরনের ভিডিও আপনারারে দিয়া থাকি। আমরা যে ভিডিওটা দিরাম, অবশ্যই বুঝতা পাররা যে গ্রামো অঝোরে বৃষ্টি, মানে প্রচুর পরিমাণ বৃষ্টি অর, যার ফলে আমরা আজকে দৃশ্যটা দেখাইরাম। যে বৃষ্টির কারণে ইবার প্রচুর পরিমাণ বৃষ্টি অইছে এবং প্রচুর পরিমাণ বন্যা অইছে। বন্যার কারণে গ্রামর যে বাড়িঘরর উঠান বা রাস্তাঘাটর অবস্থা খুবই ভয়াবহ। কোনোভাবেউ বাড়ির রাস্তাঘাট বা উঠান পরিষ্কার বা কাদা দূরর না, ফেক দূরর না। দেখরানি ফেক, প্রত্যেকটা গ্রামর প্রত্যেকটা বাড়ির একই অবস্থা। অনেকেউ কইরা যে গত বছর ই অত মেঘ, অত পানি, ই অত বৃষ্টি ইলা অইছে না, ই বছর যেলা অর। তো এর লাগি আমরা আজকে যে গ্রামর দৃশ্যটা দিরাম, বিশেষ করি শহর যেরা থাকইন, গ্রামর এই পরিবেশ, এই গাছপালার বৃষ্টির দৃশ্য অবশ্যই ভালা লাগবো। আমরা এর লাগি গ্রাম থাকি অউ দৃশ্যটা দেখানির চেষ্টা করছি। আশা করি আপনারা যারা আছইন দেশ বিদেশো, তারা অখন দেখিয়া হয়তো মজা পাইবা। দীর্ঘদিন থাকি হয়তো গ্রামর এই বৃষ্টির দৃশ্য দেখছইন না, আজকে হয়তো দেখবা। আশা করি ইটা অবশ্যই অবশ্যই হয়তো ভালা লাগবো। যদি ভালা লাগে কমেন্ট করবা। দেখউক্কা, গ্রামর একদম গ্রামর ভিতরে আমরা আপনারারে দেখাইরাম যে ভিডিওটা, ইটা দেখিয়া আপনারা অনেক মিস করবা প্রবাসী ভাই বন্ধু অকল। আমার প্রবাসী ভাই বন্ধু অকলর লাগি কিন্তু আমরা সিলেটর magazine YouTube channel বেশিরভাগউ আমরা আপনারার লাগি ভিডিওগুলা করিয়া থাকি। তো আশা কররাম আপনারা যারা দেশ বিদেশো আছইন, আপনারা হকল দেখিয়া আনন্দিত অইবা এবং এই ভিডিওটা উপভোগ করউক্কা। গ্রামর আঁকাবাঁকা মেঠো পথ এবং গ্রামর গাছপালা, গ্রামর যে দৃশ্যগুলা আপনারা অবশ্যই অবশ্যই দেখে আনন্দিত। সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর সকল ভাই বন্ধু যারা আছইন, আমরা আপনারার গেছে কৃতজ্ঞ। আপনারার ভালোবাসা লইয়া সিলেটর magazine YouTube channel ইতিমধ্যে 3 লক্ষ সাবস্ক্রাইবার অতিবাহিত আমরা করছি। ইনশাআল্লাহ আপনারার ভালোবাসা থাকলে আমরা আরও আগুয়াইমু, আরও সুন্দর সুন্দর ভিডিও আপনারারে দিমু। আপনারা জানইন যে আমরা সিলেটর সব বিষয়র উপরে ভিডিও দিরাম এবং সিলেটর যে বিভিন্ন দোকানর উপরে আমরা ভিডিও দিরাম, বিভিন্ন শপর উপরে, গ্যাসর চুলা, নিত্য প্রয়োজনীয় জিনিস সহ সব ধরনের বিষয়ে আমরা ভিডিও তৈরি করিয়া দিরাম। এই গ্রামর দৃশ্যটা কিলা লাগের, গ্রামর পুষ্কুনি। দেখউক্কা গ্রামর পুকুর, এই পুকুরগুলা কিন্তু এখন পাওয়া যায় না। ইখানো ছোট্ট একটা পুকুর আছে, যদিও হয়তো বা পুকুরটা অনেক বড় আছিল এক সময়। এখন আমরা যা বুঝিয়ার যে পুকুরটা হয়তো আর ধীরে ধীরে ভরি গেছে বা ভরি যার। অউ দেখউক্কা গ্রামর একদম ভিতরে আমরা ঢুকলাম। ধরিয়া নিতা পারইন মানে জঙ্গলর ভিতরে, দেখরানি? ইটাও কিন্তু একটা চমৎকার দৃশ্য, আপনারা উপভোগ করতা পারবা। গ্রামর পরিবেশটা আপনারা দেখলা, আমরা ওটাও আপনারারে বুঝানির চেষ্টা করিয়ার। বৃষ্টির পানি এই যে গাছর পাতাত পড়ের, পাতা থাকি টপটপাইয়া নিচে পড়ের, এই দৃশ্যটাও কিন্তু আসলে চমৎকার একটা দৃশ্য, সুন্দর একটা দৃশ্য। দেখরানি গ্রামর আঁকাবাঁকা মেঠো পথ, গ্রামর খাল বিল অবশ্যই দেখরা। আমরা আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাও কিন্তু আমরার কাছে সার্থকতা। গ্রামর গ্রামর কাছা ঘর আপনারা দেখউক্কা, এই দৃশ্যগুলা উপভোগ করউক্কা। এরকম ঘর দুয়ার এখন খুবই কম দেখা যায়। আগে ইতা ঘর বেশি থাকতো, কাছা ঘর। আমরা মনে করি আমরার প্রবাসী ভাই বন্ধু অকলর লাগি এই ঘরগুলা আসলে স্মৃতি। দেখলানি? প্রচুর পরিমাণ বৃষ্টি অর। আমরা দেখাইতে দেখাইতে আইলাম সুরমা নদীর পারো। দেখলানি? সুরমা নদীর পারো আইছি, আপনারা দেখউক্কা। সুরমা নদীর পারো কিন্তু এই ঘর বাড়ি। দেখছইন? অউ যে মুতরার গাছ সহ আমরা বিভিন্ন গাছ আপনারারে দিরাম, বিভিন্ন দৃশ্য, বাঁশঝাড়, বাঁশর গাছ, এগুলা কিন্তু আমরা আপনারারে দেখাইরাম। আপনারা দেখিয়া অইবা, খুশি অইমু আপনারা দেখলে। অনেকে নদীর মাঝে বড়িও বাইরা, আপনারাও বৃষ্টির মাঝে দেখউক্কা। বড়ি বাওয়ারও দৃশ্য আছে। প্রচুর পরিমাণ বৃষ্টি অর। জানানি? এবং কচু আপনারা দেখউক্কা। গ্রামর সুন্দর পরিবেশ, গ্রামর গাছপালা, হ্যাঁ, দেখা তো। দেখউক্কা চাই, অউ যে একটা বাড়ি দেখা যার, বাড়ির উপরে কিভাবে গাছপালা, দেখরানি মেঘ পড়ের কিলা, এরপরে নদীর দৃশ্য। কিলা পড়ছে। এই দৃশ্যগুলা অবশ্যই, অবশ্যই আপনারার গেছে ভালা লাগে, আমরা আশা করি। ওই যে তারা বড়ি বার, এরপরে বিভিন্ন ফলর চারা এখানো ফালানি অইছে, যেমন বেগুন বা টমেটো, অউ ধরনর কিছু চারা ফালানি অইছে। দেখরানি? ইটা বেটা মাছ উছ মিলে নি বে? মাছ উছ মিলে নি? আচ্ছা, আচ্ছা, দেখি ওটা দেখাও রে পুত। ইটা কি জাত মাছ, টেংরা নি? টেংরা। বড়ি। মোটামুটি আলহামদুলিল্লাহ। আচ্ছা নি? ও ওলা একটা একটা অইয়া লাগে নি? জি, জি। আচ্ছা, সুন্দর। হয়, দেখছি। বড়শি বাওয়ার মাছ দেখরানি আপনারা, কত সুন্দর। খালি টেংরা। হ্যাঁ? ও, এটা বাও কিতা দি? ইছা নি? আচ্ছা, আচ্ছা। যাই হোক, চমৎকার একটা দৃশ্য সুরমা নদীর পাড়ো। আপনারা দেখরা যে বড়ি দিয়া মাছ ধরা, এগুলা এখন আর পাওয়া যায় না আগর লাখান, বুঝছো নি? এখন ইতা খুবই কম পাওয়া যায়। ওই যে মাছ ধরার লাগি হরগা দেখরানি, হরগা যেটা আমরা কই, এগুলা মাছ ধরার লাগি রাখা অইছে। ফালানি বা আলি ধানর চারা যেটারে কই, অউ দেখউক্কা ধানর চারা, অউ দেখউক্কা গরু। একদম গ্রামর খাঁটি খাঁটি দৃশ্যগুলা আমরা আপনারারে তুলিয়া দিলাম। আপনারা যারা কমেন্ট করবা, ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করিয়া দিবা। আমরার প্রবাসী ভাই বন্ধু অকল এরকম হইবা যে এই গ্রামের পরিবেশ, বৃষ্টি, গ্রামের ঘাস, গ্রামের মাঠ, গ্রামের রাস্তা, এগুলা আমরা বিশেষ করি আমার প্রবাসী ভাই বন্ধু অকল যারা আছইন দীর্ঘদিন থাকি প্রবাসো, তারা হয়তোবা তারা মিস করইন, তারা এই দেশরে, এর লাগি আমরা কিন্তু ইটা আপনারার গেছে উপস্থাপন করি। আর দেখউক্কা কৃষক অকল ধান খেত কররা দেখরানি, মানে ধানর চারা রইরা। আমরা তো কৃষক অকলরে খুবই প্রাধান্য দেই, যেটার কারণে আমরার দেশ অনেকটা আগুয়াইল আছে। তারা দেখউক্কা ধান ছাড়া অইরা। কত সুন্দর দৃশ্য দেখউক্কা, এই যে সবুজ পাতা, গাছ, চমৎকার দৃশ্য। আপনারা জানেন যে আমরা সিলেটর magazine YouTube channel থাকি আমরা সব ধরনের ভিডিও দেই, মাছ ধরা, মাছ জেলে, সব ভিডিও আমরা দিয়া থাকি আপনারারে। তো ও ধারাবাহিকতায় এখন যে ভিডিও দিলাম, আশা করি আমার প্রবাসী ভাই বন্ধু যারা আছইন, দেশো যারা আছইন, হক্কলর ভালা লাগবো যে কিছু দৃশ্য, যে কিছু স্মৃতি আমরা তুলিয়া ধরছি। ও দেখউক্কা স্মৃতিগুলা দেখরা নি, ইনোর মাঝে কিন্তু একটা হরগা। তো আমরা অন্য একদিন হরগা টানা, হরগার মাছ দেখানির চেষ্টা করমু, আপনারা যদি চাইন অবশ্য দেখাইমু। ইটা আমরার অনেক প্রবাসী ভাই বন্ধু অকলে কিন্তু হরগা দিয়া গেছইন। পরবর্তী ভিডিওগুলা দেখার লাগি আপনারা যারা এখনো আমরার চ্যানেল ঘুরছইন না, আপনারা আমরার চ্যানেল ঘুরবা, ঘুরিয়া আপনারা মন মতো দেখিয়া আপনারা যদি ভালা লাগে চ্যানেল ঘুরবা, আমরার ভিডিওগুলা বন্ধু বান্ধবর গেছে পাঠাইয়া দিবা। আমরা আরো ভালা ভালা ভিডিও দিতাম ইনশাআল্লাহ, আমরা আশা করছি আপনারার সহযোগিতা পাইলে আমরা দিতাম পারমু। যাই হোক, আপনারারে আমরা দেখাইছি অনেক কিছু, আমরা শেষ করিলিমু। আমরা দৃশ্যটা আপনারারে দেখাইরাম। জাভেদ আহমদ, আপনে ভালা নি ভাই? অবশ্যই জাভেদ ভাই ভালা, আপনে ভালা আছইন নি? কই রে ও ভাই সাব, ও ভাই সাব, একটু জাল বাইয়া যাইন। ও ভাই সাব, ও ভাই সাব। এটা কেউ মারুক্কা দেখি দেনে আমরা। এটা মারুক্কা। রেডি করইন। আপনারা দেখরা যে উড়াল জাল বাওয়া সুরমা নদীত। জাল বাওয়াটা কিলা লাগে, অবশ্যই ভালা লাগবো। ও ভাই সাব, তখন যেন আপনে পড়ি যিবা। জালর লগে যদি যাইন কি আপনে উড়িয়া, তে তো সমস্যা না নি। বিয়াও করলিছইন নি? আচ্ছা নি? যাও, ইয়াল্লা, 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 ইয়া মালিক। অনু গিয়া হারছিলাতে আপনে। ও উঠছে না তো জাল। মাছ কেমন মারছইন তে? সামান্য আছে। এই, তুমরার বাড়ি কই রে? অনো ইনো কিতা করো তে? ইনো কিতা? সেরা নি কিতার? তোর সেরা নি? তে ইনো হামাইছো কেনে? মেঘ খাইরা কেনে? ও, বারা গেলে মেঘ নি? ভাই সাবে মাছ মারিয়া দুনাই দিরা। শেষ কুন্দা মারিয়া, না প্লাস্টিকর লঙ্গি রে বইখান? প্লাস্টিকর লঙ্গিও আছে দেখা যায়। ইয়াল্লা, মাছ তো নাই দি, খালি ফেক রবো। মাশাআল্লাহ, খারাপ নায় তো রবো, মারছো তো চাইরটা দেখা যায়। হ্যাঁ? কোন সময় বার অইছলায়? খুবই চমৎকার মাছ আপনারা দেখরা, এটা একবারে দেশি, একবারে মানে কিতা কইতাম, একবারে চায়না হরিঙ্গর কলজা। হয়, হয়। নি মাছ? আরে, সব গাঙ্গর নি, সব গাঙ্গর নি? ও ভাইছুন। গাঙ্গ। ইটা কিতা হরগা নি? হাজানি। হরগা ইটা কার? কোন সময় টানইন ইটা? হাঞ্জাবেলা টানইন নি? উঠছে না নি মাছ? ঘুরছে একটা। যাই হোক, আমরা দেখরাম। হ্যাঁ। মাছ নাই। তার মাছ মোটামুটি এক তরকারির মাছ আছে। তারপরে কলার গাছ এবং বাঁশঝাড়, খুবই সুন্দর পরিবেশর মাঝে আপনারা দেখরা এই বাড়িটা এবং পাশে সুরমা নদী। আর যাও, আমরার জেলে ভাইসাব, মানে মাছ মাররা ভাইসাব, দেখরানি, খুব কষ্ট করি মাছ মারছইন মেঘর মাঝে। খুবই চমৎকার দৃশ্য, খুবই ভালা লাগলো। আর প্রিয় দর্শক শ্রোতা, ভালা থাকউক্কা, সুস্থ থাকউক্কা, সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর লগে থাকউক্কা। আজকের ভিডিও করার মানে অইলো গি বৃষ্টি দেখানি। বৃষ্টির লগে লগে আমরা আজকে দেখাইলাম আপনারারে কিছু গ্রামর দৃশ্য, গ্রামর ঐতিহ্যবাহী চিত্রগুলা। আশা করি আমার বন্ধু বান্ধব যারা আছইন তারা সব খুশি অইছইন। সিলেটর magazine YouTube channel আমরা সব বিষয়র উপরে ভিডিও দিয়া থাকি। আজকে অউ ধারাবাহিকতায় আজকের এই ভিডিওটা দিছি। দেখউক্কা কি জাত মেঘ দের, দেখরানি? আবারও মেঘ বাড়াই দিছে। আর শেষ নাই, বৃষ্টিরও শেষ নাই। দেখরা, প্রচুর মেঘ আবারও দের, তবে সকাল থাকিও আজকে মেঘ দের, সকাল থাকি না, কালকে রাতে থাকিও মেঘ দের। তবে মেঘর শেষ সময়টা ভাদো মাস এখন, ভাদো মাস শেষ সময়, এর পরবর্তীতে আর মেঘ হয়তো অইতো নায়। শীত আইবো, শীতর সময়। সুরমা নদী থাকি, সুরমা নদীর পার, সিলেট সদর উপজেলা, আমরা অখান থাকি আপনারারে ভিডিও দেখা। তরিকুল ভাই, ভালা আছইন নি আপনে? কমেন্ট করা দেখরাম ভাই, কচুয়া মাছ আছে নি? কচুয়া মাছ তো তরিকুল ভাই নাই। গতকালকে গেছলাম কাজির বাজার, আও কচুয়া গরু তুকাইছলাম, তাও পাইছি না। আজকে দেখমু নে গরু বাজার দেখানি যায় নি, যদি সম্ভব অয় গরু বাজার যাওয়া দেখাইমু। আপনারা অনেকেও চাইছইন গরু বাজার দেখাইতাম, এর লাগি গতকালকে কাজির বাজার তাই দেখাইছি, এটা সবচেয়ে বড় বাজার। রাখি দিলাম, আপনারা হকল ভালা থাকবা, দোয়া করবা, আর চ্যানেলটা সাবস্ক্রাইব করবা। আল্লাহ হাফেজ।